ও খরচ আলী ভাই। ও ভাই। ওই বে, দোনাই নি? ওই, ওই, তোমার কাছে আইতাম আছলাম ভাই। করো। আমার কাছে কিতার লাগি বে? ও ভাই, ওগুরে বিদেশ দিতাম। 1.5 লাখ টেকার লাগি আটকি গেছি। তোমার কাছে আইছলাম রে ভাই। বিদেশ দিতে তুই 1.5 লাখ টেকার লাগি আটকি গেছত। আমার কাছে তো টেকা 8 লাখ ভাই, না কইও না রে ভাই। ফুনতে আমারে মাততে দে। আমার কাছে টেকা 8 লাখ আছিল, আইজকে এগিয়ে নিছে গি। অখন কাইলকে এগিয়ে আইনা দিতো কইছে টেকা 2 লাখ। কাইলকে বিকালে একবার আইস। ভাই, বিকালে না রে ভাই। আর একটু দেখো রে ভাই, সকালে কোনো লাভ নেওয়া দিতে পারো। সকালে নাই, বিকালে দেখি আর বেটার পকেটো টেকা রইছে বেটা, এ বেটা দিয়ক দিন, আইনা তারপরে না দেখো রে ভাই। ও আমার নিয়ম জানোস নি বালা দিকে? ও ভাই, ইতা জানি ভাই। বুঝা কইরে ও তো। বুঝা কইরাম ভাই, ইতা জানি ভাই। নিয়মর কোনো গন্ডগোল করতে পারতে না ভাই, ইতা জানি না, জীবনেও না। হ্যাঁ? ইতা চিন্তাও কইরো না। তো নিয়মর যদি গন্ডগোল করস না ভাই, কালকে বিকালে আইস, দিমু নে টেকা 1.5 লাখ। তে ভাই, আশা থাকলাম। ওই আয়, বাজারো যাইতাম, আইও। ও ভাই। আসসালামু আলাইকুম, চাচা আইনি? ওয়ালাইকুম সালাম। তোমার কাছে আইতাম আছলাম। কেনে রে ভাই? ও ফরাত আলী ভাইর গেছ তনে ভাই, 1.5 লাখ টেকা আনছিলাম। ও ভাইরে বিদেশ দিছিলাম। সুদ দিয়া আরছি 3 লাখ টেকা। 1.5 লাখ আনছো? ওই রে ভাই, ওখানটা শেষ করতাম আছলাম, ওই জন্য তোমার কাছে আইতাম। 1.5 লাখ আনছোস, 3 লাখ দিয়া আরছোস? ওই ভাই। তার কত রইছে? 1 লাখ 75 হাজার টেকা। দেওয়ার বাদেও রই যায়নি? জি ভাই, ভাই। আচ্ছা, দেখমু নে, আও। আসসালামু আলাইকুম। ভালা আছো? ভালা আছো। তোমার কাছে যাইতাম আছলাম। ও খরাত আলী ভাইর গেছ তনে 1.5 লাখ টেকা আনছিলাম। 1.5 লাখে প্রায় 3 লাখ টেকা দিয়া আরছি। ও কিতা কও গো ভাই? সুদও, এর বাদেও শেষ না, 1 লাখ 75 হাজার টেকা ফাইন। ও চান্দালি ভাইরে কইছি, ও তুরারেও কইরাম, ওটা শেষ করতাম, একটা দিন বইয়া, বুঝছো নি? জি ভাই সাহেব। ও কালকে আইও আর কি তুরা ওখান থাকি। আচ্ছা ভাই, আচ্ছা ভাই, আপনে চিন্তা করইন না, আমরা আছি। তুরা ওখান থাকি করো। আর এই বেটা তো বিদেশি বেটা, একজন তাইনরেও তুমি নিও। আচ্ছা ভাই, নিও। আচ্ছা, ওকে। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। যাই কি ভাই সাহেব? কামরুল ভাই, ও তোমার কাছে আইছি। হ্যাঁ। খরাত আলী ভাইর গেছ তনে 1.5 লাখ টেকা নিছিলাম ভাইরে বিদেশ দিবার সময়। 3 লাখ টেকা দিয়া আরছি। ইয়া মাবুদি, কিতা কও? ও, তো আরো আছে। 1 লাখ 75 হাজার টেকা আরো তাইন ফাইন। নাউজুবিল্লাহ মিন জালিক। চান্দালি ভাইরে কইছি, শহীদ ভাইরে কইছি, শাহিন ভাইরেও কইছি। ও কইতে তোমারেও কই, আর কালকে বিকালে আমরা আর এখান আইও, ওটা দা শেষ করতাম। ও ওটার বৈঠক নি? ওই, ওটার আমি যাইমু নে, আমি যাইমু নে। তুমি 3 লাখ দিয়া আরছো, এখন 1 লাখ 75 ফাইন। ওই ভাই। ইয়া মাবুদ, ইয়া মাবুদ, গাঁওত এমেলা বাড়া বাড়ছে নি? ইটা ভাই সুদ খাওয়া বাড়ছে ভাই। আচ্ছা, ইটা খাইল বনি। ওই, ওই, অবশ্যই। আইও, আইও, যাই, কি তো বাড়ি। আল্লাহ, আল্লাহ, দুনিয়ায় যাইবো কি রে ভাই? দুনিয়ায় লড় করি করে। বিপদো পইড়া আতারাইছি। ইয়া মাবুদ, আয়, আয়, আয় রে ভাই, আয়, আয়। চান্দালি ভাই, বাক্কা সময় ধরে বইতা আছি। ফরাত আলী ভাই তো এবার আইরা না। এটা ফোন দিয়া দেখি লাউকা। কত সময় বইতাম আর। আচ্ছা, বও রে ভাই, আইছো বও। খবর তো পাঠাইছি, আইবো কইছে। তারপরে একটা ফোন দিলাও রে ভাই। আচ্ছা রে বা, দিরাম কল, তুমি চিন্তা করিও না। হ্যালো, ফরাত আলী ভাই, তোমার লাগি আমরা বার চাইরাম বা, অত লেট করো কিতার লাগি? তাড়াতাড়ি আও, আমরার আরো কাম কাজ আছে, সকাল আও। ওকে, ওকে, আইও, আইও। আইরা। তুমি রে বা আর মানুষ পাইলায় না, ও সুদখুরর গেছে গিয়া নাওটা ডুবাইলায়। শফিক ভাই, তুমি হাছা কথা খান কইছো। দনাই ভাই ই জাগা খানো গিয়া নাওটা ডুবাইতা না আছলা। ভাই রে বা, কত মানুষর গেছে যে গেছি, কেউর গেছে সাহায্য পাইছি না। শেষমেশ ফরাত আলী ভাইর গেছে গেছি, দুইজন কিতা করুম রে ভাই, আতারাই দিছি। পুরা বাড়া হকলে মিললাম আরে বা করো। চিন্তা করিস না রে ভাই দনাই, তুই যেহেতু আমরার কান্দাত আইছস, ইনশাআল্লাহ আমরা উদ্ধার করি দিমুনে। ফরাত আলী যাইবো কই? তোরে একটা ছাড় তো দিয়া যাইতে অইবো। কিতা কও ভাই, ছাড় দিতো না? আমরা কিতা মানুষ নায় নি? ওই বা, আমরারে একটা মূল্যায়ন দিবো। আসসালামু আলাইকুম, কিতা বা, সকল ভালা আছো নি? ওয়ালাইকুম সালাম। বও রে বা, ডাকাইয়া আনছি, দরকার আছে, বও। কিতার লাগি ফোন টোন দিয়া ইছা, তা ইয়ার আখড়ায় না, কিতা অইছে? বও, আইছো, হুনবায়নে কিতা অইছে। করাত আলী ভাই, দনাই ভাইয়ে আমরারে দলা করছইন। তুমার লগে তানর থুড়া কিছু লেনদেন, মানে অগুইনতা কিলা শেষ অইতো, অউ বিষয়টা নিয়া আমরারে দলা করছইন, এরলাগি তুমারে আমি ফোন দিছি। মানে কথা অইছে গিয়া, তাইন বিপদো পড়িয়া তুমার কান্দাত গেছলা, কিছু টেকা মনো কয় আনছিলা। মানে অগুইনতা কিলা শেষ করা যায়, অউ বিষয়টা লইয়া আমরা একটু তা মাতি না। ইগুন আর কিতা শেষ করতা আর জো করতা, তাইন টেকা দিলাইতা আমি লইয়া যাইতাম গিয়া, আর কিতা? আর আপনারারে ইখানোর মাঝে আইন্না কিতার লাগি তাইন কষ্ট দিরা আর ই যায় ঝামেলা কররা? টেকা দিলাও, টেকা দিলাইতা আমি যাইতাম গি। আমি 1,75,000 টেকা পাইতাম, তাইন আমারে দিলাইতা, আর কিতা? কিতা রে দনাই? তোর গেছে 1,75,000 নাই নি? 1,75,000 পাইতা, ঠিক আছে। ও ভাই, তারারে দলা করছি, আর কিছুটা শেয়ার করছি, ও তারার গেছ তনে হুনবায়নে। তে কই দেও কিতা কিতা কইতায়, কও, কে কিতা কইতায়, আমি আমার বনো আছি। ওবা করাত আলী ভাই, দনাই ভাইরে একটুতা ছাড় দিলাও, তানর যে অবস্থা, অখন তো ই অবস্থার উপরে তো কিচ্ছু করার আর নাই। ওবা, তাইন যেবলা শেষ করিলতা চাইরা রে বা করাত আলী ভাই, একটু ছাড় টাড় দিয়াউ শেষ করিলাও। কিতা বা ছাড় টাড় দিতাম, তুমি তাইন কিতা মাতরায় আর কিতা অর, ইতা বুঝরাম না। আমি টেকা পাইতাম 1,75,000 এ দিলাইতো, আমি যাইতাম গি। আর কিতা ইখানো? অত কঠিন অইও না রে বা, একটু দেখিয়া জুকিয়া মাতো, এ বেটা অনে তো ঠেকি গেছে, তখন তা উদ্ধার অইতো না নি এ বেটা। ইতা আমি বুঝরাম না ভাই। ও বা, করাত আলী ভাইরে না মাতাইয়া আমরা একটা সমাধানো যাইগি। তাইন তেরা তেরা মাত মাতরা। আমরার বল আছে তাইনর উপরে। আমরা যাও কই না কেনে, তাইন আমরারে একটা সম্মান দেখাইবা। অউ আমি মুরব্বির গেছে অউ কথা আনতা ছাড়লাম। তুমি ঠিক কথাখান কইছো। মানে কিতা করা যায় শাহিন ভাই? কত দিয়া শেষ করা যায়, অগু এটা আলোচনা করো। জি, অখানও ঠিক কইছইন আপনে। দেখিলাই আমরা চিন্তা করি, আমরা তিনজন আছি যখন মুরব্বি, তে আমরা তিনজন মাতিলাই। ওবা, টেকা তো আনছিলা দনাই ভাইয়ে 1.5 লাখ, 1.5 লাখে হুনলাম দিলাইছইন 3 লাখ, রইছে বুলে আরো 1,75,000। আচ্ছা রে বা, আর হিবায় যাইও না, অনে কিলা সমাধান দেই অখানতা দেখি। হুনো রে বা, এক কাজ করউক্কা, দনাই ভাইয়ে 1 লাখটা টেকা দিবানে, আর অউ 1 লাখ টেকা নিয়া করাত আলী ভাইয়ে দনাই ভাইরে ছাড় দিলাউক্কা। আর কাম নাই, তাইনরে কষ্ট দেওয়া। আচ্ছা, বুঝছি রে বা, তুমি কিতা কইতা চাইরায়, আমরার গেছে প্রস্তাব দিছো। আচ্ছা, বুঝছি, দেখি আমরা মাতি দুনো মাতিয়া অগু সমাধান দিলাই, আর লাম্বা মাতিয়া লাভ নাই। ওই আর মাতিয়া লাভ নাই বা। কামরুল ভাইয়ে যে কথা কইছইন, অউ কথার উপরে আমি রাজি। আমিও রাজি। রাজি তো আমিও। অনে কিতা রে ও দনাই ভাই, অগু শেষ করিলাই। ওই ভাই, শেষ করবার লাগি তো তুমার তানরে কইলাম। আমি রাজি আছি ভাই, বুঝছো নি? আর কাইলকু দিনকুর ভিতরে আমি 1 লাখ টেকা দিলাইমু নে, করাত আলী ভাই। কিতা রে ও করাত আলী ভাই? আপনারার কিতা কথাবার্তা শেষ নি? কথাবার্তা আর কিতা ভাই? তাইন 1 লাখটা টেকা দিবানে আর অগুতা শেষ করিলাও। ওবা চান্দালি, তুমি তো ইয়া বাক্কা মাদ্রাসাত পড়ছো অইছো। দেখি কও চাই, মরার পরে কয়বরো সুদখুরর শাস্তি কিতা? ইখান আর কিতা কইতাম? ইতা তো সবর জানা। না, কও, কও, হুনি। অউ বউটো কই দিতায়। তে হুনো, কুরআনো একটা আয়াত আছে, "ওয়াহাল্লাল্লাহুল বাইয়া ওয়া হাররামার রিবা।" আল্লায় ব্যবসা হালাল করছইন আর সুদ ডাইরেক্ট হারাম করি দিছইন। হাদিস শরীফো আরো একটা কথা আছে যে ও মরার পরে কয়বরো কিতা অইবো, অখান কই দেও। হাদিস শরীফর কথাও কইরাম, ও অখানও কই দেও, কইরাম। অবশ্যই কই দেও। কয়বরো সুদখুররে লাশ থওয়ার বাদে সাপে যখন ছুবল দিবো, হয়, হয়। এক ছুবলে 70 গজ নিচে যাইবো, আবার সাপে অন্তনে তুলবো, টান মারি বাইন্দা আবার দিবো ছুবল। অলা ছুবল মারতেউ থাকবো। হয়, হয়। বুঝছো নি কিচ্ছু? অউ দিনে কইলায় 75,000 টেকা আমারে কম দিতায়। আমি তো ইটা বুঝছি অউ। তুমি তাইন কেউ একটা ছুবল গিয়া কয়বরো লইবায় নি? জি না ভাই। বেটা গেছো? না, না, আমরা ছুবল লইমু কিলা? তো তুমরা যুদি ছুবল লইতায় নায়, এ আমার 1,75,000 টেকা দেও, এ একটা পেনিও কম অইতো নায়। হুনো দনাই ভাই, এ বেটার লগে মাইত্তা অইতো নায়, আর আমরা তানর ইতা ছুবল লওয়াত নাই। তুমি ভাই অউ 1,70,000 দিয়াও শেষ করো। এ আমার টেকা দেও, পুরা 1,70,000 দেও, ছুবল মারলে তো আমারে মারবো। আমার ছুবল কেউ খাইতা নায়, এ কম দিতো কিতা? ওই ভাই, অখন কিতা করমু? করাত আলী ভাই যখন মানরা না, আর তুরারে আইনা কষ্ট মষ্ট করাইছি। বুঝছো নি, অখন কিতা করবা, বেটার কথাও রাখতে অইবো। আর তুরার কামলা সমল খাইবা লাখর। আর তুমার 75,000 টেকা ভাই দিলাইমু নে কাইলকে ভাইর বস্তু নিবায় কিনা। 75,000 দিতে কিতা? 1 লাখ 75। 1 লাখ 75,000 দিমু নে রে বা। আচ্ছা, দিব নে রে দিমু নে। ও দিলাইস। চান্দালি ভাইর বস্তু তুমি টেকাগু নিও গি। যাওগি তুমি, তুমার টেকা পাইবায়, যাওগি। ই সময় সুদখুর কইতে সময়, ই সময় একবারও কুনুগুরও টুটো মুখো লাগে না, চকুত লাগে না। তুমার সুদে জানে আর তুমি জানো ভাই, আমরা ইতাত নাই। দেখরায় নি অবস্থা। পুরো খতম। দনাই ভাই, তুমি সুদ আইনা করছো এক ভুল, আর আমরারে দলা করিয়া করছো আরক ভুল। সবরেউ কইয়ার, সুদ দিও না, সুদ নিও না, সুদখুরর কান্দাতও যাইও না। আর বইও না, উঠি যাও, যাওগি তুমরা। ও ভাই, ঠিক। কিতা করবা রে ভাই, তুরারে আনছিলাম, বুঝছো নি? তুরা মনো কিচ্ছু নিও না, আল্লাহ আর মাফ কইরা দেও, মনো কিচ্ছু নিও না রে ভাই, আইয়া কষ্ট উষ্ট করলায়, বুঝছো নি? আচ্ছা ভাই, আইয়া কষ্ট উষ্ট করলায়। চান্দালি ভাই, যাইগি।